인중 망했다. 에어컨 앞에나 춥지 내 자린 바람도 안 와. 이건 뭐 거의 새야. 후두덕거려. 겨를 못 여니까 사람들한테 오해도 받아. 죄송해요. 제 겨가 광광 울어요. 이럴 수도 없잖아. 근데 나 빅팬 탁상용 선풍기로 자유 찾았다. 열어. 열 수 있어. 선풍기로 쓰다가 탁상용 변신 트랜스포머. 5단계 바람, 75도 좌우 회전, 타이머 기능까지 90도 각도 조절 미쳤고요. 최대 33시간 사용 가능 짐승 배터리. 촥! 살자 제품에 붙는 강력한 마그네틱. 촥! 어디든 촥! 바다리에 열 많은 사람 무조건이야. 붙일 곳이 없어? 같이 오는 집게로 ጧ! 크림 베이지, 애쉬 네이비 취향 따라 고르면 돼. 역시 니값 하듯 프롬비 빅팬. 진짜 커.